ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิเนาะ บ่ว่าชาวลาวชาวไทยเนาะ หรือว่าต่างประเทศเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวเอ็กต้าเนาะพี่น้อง ลาวเอ็กต้าของงวดวันที่ 7 เมษายนเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ ผลมันออก ผลมันออกพี่น้อง 56 ผลมันออกเนาะพี่น้องเด้อ ข้างบนเนาะ ข้างบนออก 677 ข้างล่างออก 56 พี่น้อง มีบ่พี่น้อง 56 เอา บ่มีเนาะพี่น้องเนาะ ตัวเด่น 1 กับ 2 หลุดพี่น้องนี่ สำหรับลาวเอ็กต้ามื้อนี้ก็ถือว่าหลุดเนาะพี่น้องเนาะ ก็ต้องขอโทษขออภัย FC เนาะพี่น้องเนาะ มื้อนี้หลุดพี่น้อง ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ ก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง อ่ะ ก็ไปตามกันต่อเนาะ ของงวดวันที่ 8 บาดนี้ สำหรับลาวเอ็กต้าเนาะพี่น้องเนาะ งวดวันที่ 8 8 เมษา 68 บ่าวภูมิว่าใช้สูตรเดียวดีกว่าเนาะพี่น้องเนาะ สูตรเด่นสามตัวดีกว่าพี่น้อง บ่าวภูมิว่านะ เปอร์เซ็นต์สิมาก็หลายกว่าเนาะพี่น้องเนาะ เพราะสูตรเด่นสามตัวนี่ 3 93 ได้ 2 2 2 3 4 11 17 20 23 หลุด อ่ะ กลับไปกันต่อเนาะพี่น้องเนาะ สำหรับแนวทางหวยลาวเอ็กต้าเนาะ งวดวันที่ 8 เนาะพี่น้องเนาะ สำหรับเด่นเนาะ มาเบิ่งตัวเด่นนำกันเนาะพี่น้อง 11 17 20 23 ไม่มา 1 1 2 3 4 1 2 12 3 4 6 7 1 2 7 อ่ะ ไปกันต่อเลยพี่น้องเนาะ สำหรับลาวเอ็กต้าเฮา งวดวันที่ 8 เด้อพี่น้องเด้อ 4 3 ได้ 7 6 7 8 อ่ะ สำหรับเด่นเบอร์อื่นเนาะพี่น้องเนาะ ลาวเอ็กต้าเบอร์อื่นเด้อพี่น้อง สำหรับตัวเด่นเนาะ 6 7 8 ก็ให้เด่นไปที่ 7 กับ 8 เนาะพี่น้องเนาะ นี่ 6 คือตัวรองเนาะพี่น้อง อ่ะ ก็มาจับคู่นำกันพี่น้องบาดนี้ มาเบิ่งนำกันเนาะพี่น้องเนาะ เด่นสามตัวมันสิมาบ่พี่น้อง 2 5 2 0 0 อ่ะ มาจับคู่เลยพี่น้องบาดนี้ จับ 6 ก่อนเนาะพี่น้องเนาะ 69 60 61 79 70 71 89 80 81 นี่เด้อพี่น้อง สำหรับลาวเอ็กต้าเบอร์อื่นเนาะ ก็ให้เด่นไปที่ 7 กับ 8 เนาะพี่น้องเนาะ นี่ สายรูดสายวิ่งก็อย่าพลาดเด้อพี่น้องเด้อ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ชุดสามตัวกันนี่ 6 7 8 901 นี่เนาะพี่น้องเนาะ ชุดสามตัว อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ อ่ะ สบายดีครับ